ఇదిగా చూడండి, ఇది వరకులా మీరు మొండితనంగా ఉండకండి. ఇద్దరూ కలిసి ఉద్యోగం చేస్తేనే ఇల్లు గడుపుకుని నలుగురు మధ్యలో గౌరవంగా బతకలం. అదే కాకుండా మీకు నెల నెల స్పెషల్ గా నేను 1000 రూపాయలు ఇస్తాను. దాంతో మందు కట్టి మీరు జల్సా చేసుకోండి. నన్ను మాత్రం ఉద్యోగం మానయ్యమని చెప్పొద్దు రాజా. ఒక నెల ఉద్యోగానికి పంపిస్తే ఎంత డెప్త్ లోకి వెళ్ళిపోయావే. అమ్మో, నిన్ను ఇలాగే కంటిన్యూ చేస్తే ఈ డెప్త్ చాలా డేంజర్ అయిపోద్ది. అవునే, ఇది కత్తి. నువ్వు ఇలాంటి నీతి వాక్యాలు మాట్లాడతావని నాకు నెల ముందే కలొచ్చింది. అందుకే పటాన్ దగ్గర నుంచి ప్రత్యేకంగా ఈ కత్తి తెప్పించా. ఈ కత్తితో పొడిచానంటే ఇది నీ పొట్టలో దూరి ఎదురింటి బేబీ వీపులోంచి బయటకు వస్తుంది. దిస్ ఇస్ లాస్ట్ అండ్ ఫైనల్ వార్నింగ్ ఫర్ యూ. రేపు ఉదయం సూర్యుడు వచ్చేసరికి నువ్వు ఉద్యోగం గురించి మాట్లాడావంటే సాయంత్రం చంద్రుని తోడు